저희의 2021년 얘기로 넘어가 볼까요? 2021년 신년음악회 지금 앞두고 있습니다. 1월 11일 월요일 네. 저녁 7시 반에 네. 열리는 신년음악회 역시 저희가 신년음악회로는 거의 처음으로 이렇게 네. 어린 연주자를 신년음악회로 해본 적은 없죠. 없죠? 예예예. 예. 임윤찬 군. 네. 신년음악회의 주인공입니다. 아쉽게도 네. 저희가 벌써 이 새해 첫 달부터 네. 또, 무관중 생중계. 또 너무너무 네. 아쉽지만 네, 무관중 생중계로 진행을 하게 됐습니다. 재민 군처럼 정말 반짝반짝 빛나는, 그리고 이미 너무 음. 많은 분들이 알고 계실 거예요. 피아노 네. 좋아하시는 분들은 특히 네. 네, 굉장히 벌써부터 주목하고 있는 친구인데 하우스 콘서트에서는 처음 연주를 하게 됩니다. 네. 음. 저희 다음 주에 처음 만나는데 네. 정말 많은 분들이 좀 관심을 갖고 있는 연주자라는 거를 느꼈던 게 음. 저희가 오픈하자마자 그때는 이제 저희가 희망을 갖고 있었거든요. 관객을 많이 받아서 신락 공연을 같은. 할 수도 있을 거다라는 아주 신랄 같은 희망을 네. 그때까지는 갖고 있었을 때라서 일단 한 30명 정도까지는 저희가 이제 정식으로 예약을 받고 네. 이후 분들은 예약을 받되 이제 대기자로 이렇게 올려놨는데 거의 뭐 100명 가까이 차서 저희가 대기자까지도 마감을 지었었던. 그래서 맞아요. 네. 그걸 보고 정말 많은 분들이 이렇게 좀 보고 싶어하는 가까이서 그런 연주자구나라는 걸 그때 느꼈던 것 같아요. 네. 그렇게 느끼기만 했죠. 느끼고 말았네요. 네. 네. 그래도 또 어떻게 생각하면 또 생중계를 함으로써 더 네. 많은 분들에게 또 소개할 수 있게 돼서 학콘을 통해 네. 또 그런 점은 또 긍정적으로 생각을 하려고 합니다. 네. 네. 뭐 이미 많은 분들한테 주목을 받고 있는 네. 아주 무서운 신예. 그리고 뭐 독주 공연을 종종 갖기는 했지만 네. 다른 곳에서. 음. 근데 이제 코로나가 시작되고 나서 이제 잡힌 공연들이 아마 제가 알기로는 윤찬 군도 계속 막 무관중 생중계 이렇게 진행을 해야 됐던 걸로 기억을 해요. 그래서 네. 근래에 조금 만나기 좀 어려웠던, 그러니까 음. 피아노 독주로는. 네. 그러니까 하우스 콘서트에서 신년음악회 한다고 하니까 더 궁금해져서 예, 음. 그랬던 것 같은데, 네. 또 결국에는 이렇게 직접 만날 수 없게 돼서 제 생각에는 생중계로 진행하니까 물론 많은 분들이 보시겠죠? 네. 그런데 정말 이 조용한 호랑이 같은 이 존재감이 좀 더 신비주의 같은 그런 느낌으로 네. 좀 발현되지 않을까, 이런 음. 생각이 조금 드네요. 언젠가 좀 음. 코로나가 빨리 종식이 되면 네. 다시 한 번 더 현장에서 많은 분들이 직접 관람하실 수 있게 또 네. 만났으면 좋겠다라는 생각이 공연하기 전부터 듭니다. 맞아요. 네. 저는 음악도 궁금하지만 음. 어떤 생각을 갖고 있는 친구인지 그게 너무 네, 그런 게 굉장히 궁금해요. 네. 궁금해서 한번 따로 정말 만나서 얘기 한번 들어보고 싶기도 하고, 음. 이번에는 생중계이기 때문에 미니 토크를 진행을 할 수가 없잖아요. 네. 네. 그래서 선생님과의 그 짧은 미니 토크, 선생님 굉장히 이렇게 막 촌철살인으로 때로는 따뜻하게, 하지만 또 음. 때로는 굉장히 날카롭게 예, 그렇게 질문을 하시는데, 그럴 땐 또 어떻게 답변하는지 이런 것도 좀 궁금해지기도 하는 그런 부분이 있죠. 네. 더 궁금해지는 이유가 음. 프로그램 때문이기도 하잖아요. 맞아요. 예. 예. 신년음악회 프로그램 굉장히 독특한데 한번 소개를 해 주세요. 네, 임윤찬 군의 프로그램은 이미 뭐 홈페이지에 올라간 걸 보신 분들은 많이 아시겠지만, 네. 그 스크리아빈과 라흐마니노프의 작품을 오가는 프로그램으로 저희에게 전달이 됐습니다. 본 프로그램은 한 40분이 조금 넘는 정도의 프로그램? 으로 그럼 애초에 예예예. 1 차로 왔을 때는. 그래서 그거를 쭉 한 호흡으로 인터미션 없이 연주를 하겠다. 네. 그리고 앵콜을 조금 더해서 인제 음음. 시간을 조금 더 풍성하게 만들겠다. 이렇게 원래 계획이 전달되어 왔었는데요. 네. 쪼끔 오늘 수정사항이 생겼죠? 소심한감 직전에. 직전에 예. 연락이 다시 와서 "앞부분에 쪼끔 곡들을 몇 개 추가하고 싶다. 네. 그 리스트 3 개의 소네트를 추가하고 싶다."고 또 연락이 와서 "추가하셔라." 네. 네 라고 말씀을 드렸습니다. 그래서 이제 본 연주가
대략 한 70분 조금 안 네. 되게 예, 진행이 될 걸로 생각이 듭니다. 네. 네. 굉장히 독특할 거라는 생각이 들고요. 이 1 시간이 넘는 70 분이 조금 넘는 이 프로그램을 하나의 호흡으로 한 작품으로 이렇게 생각을 하고 구성을 했기 때문에 네. 어떻게 이 하나의 작품으로 호흡으로 만들 것인지 음. 그런 것들이 좀 관전 포인트가 될 것 같아요. 그래서 네. 그렇게 짜여지는 거는 이 윤창군의 생각인 것 같은데 네. 인제 한국에서는 인제 쉽게 시도되지 않는 요런 구성이라 "한번 음. 시도해 보고 싶었다."라고 저희한테 전달을 했었거든요. 네. 예. 그래서 그런 새로운 시도 눈여겨 보시면 좋을 것 같고요. 1월 11일 월요일 저녁 7시 반에 시작되는 이 공연 비슷한 시간대에 김선욱 씨가 피아노 독주회를 네. 가지면서 또 생중계를 함께 진행하기 때문에 네. 이 두 프로그램이 굉장히 어떻게 생각하면 대결? 박빙? 박빙이 네. 될 거라는 생각이 들어서 뭐 저희로서는 "저희 걸 많이 봐 주셔라." 이런 얘기를 그렇죠. 네. 선욱 드리 씨는 선욱 씨고요. 예. 이제 뭐 작년에 했고요, 저희는. 드리고 싶네요. 네. 네. 임윤찬 씨의 이 공연도 그냥 생중계 동안만 보실 수 있습니다. 끝나고 나서 전체 프로그램 다시 보기는 안 되기 때문에 이 생중계 동안만 살아있는 이 생생한 공연 함께 하시기 바랍니다. 네.